안녕하세요. 존슨 가마 장작 더치커피 주문했습니다. 커피가 생각보다 너무 앙증맞네요. 10개 주문했는데요. 사이즈가 많이 귀엽고 작습니다. 들고 다니면서 먹기는 편할 것 같고요. 이렇게 10병이 왔고요. 요즘 날씨가 더워서 아이스로 마시면 시원할 것 같은데요. 저희 딸이 또 아이스 커피를 좋아하기 때문에 이렇게 놔두면 알아서 잘 타서 마시더라고요. 저는 아직까지 따뜻한 커피를 좋아해서 따뜻하게 마시겠지만 식구들은 또 시원하게 마실 거라 생각하고요. 앙증맞은 커피 10병 잘 받았습니다. 맛있게 먹겠습니다.